안녕하세요. 지아빠입니다. 제가 그동안 연비 관련된 주행 영상을 많이 올렸었는데 아직도 달리는 댓글이 연비를 못 믿겠다라는 분들이 많이 계세요. 근데 이제 그 이유가 가만히 보니까 제가 편집 영상을 올렸었잖아요. 그래서 이번에는 시동 걸고 집에 도착할 때까지 풀 영상을 찍어볼까 합니다. 좀 지루하실 거예요. 그래서 주행 영상은 좀 배속을 하도록 할 거고요. 출발할 때 영상하고 도착해서 영상을 마무리를 하도록 하겠습니다. 그리고 가끔 이게 주행 중에 이게 좀 화면이 흐릿해질 때가 있을 것 같아요. 좀 참고해 주시고 제가 중간중간 확인하면서 초점을 좀 잡아가면서 촬영을 하도록 하겠습니다. 이렇게 화면 거치대를 놓고 촬영을 하니까 꼭 무슨 제가 100만 유튜버가 된 것 같은 그런 착각이 들기도 합니다. 그러면 도착할 때까지 안전하게 운전을 하도록 하겠습니다. 심장이 두근거려 이 리듬 속에 반짝이는 불빛 너와 나 단둘이 볼륨을 더 높여봐 재미있어 신나게 춤을 춰봐 이 순간을 즐겨 모든 걸 잊고서 그냥 느껴봐 우리의 밤이야 재미있어 도시의 불빛이 춤을 춰 리듬에 맞춰 발을 굴러 둘은 어떻냐 But you don't make it 난 조심해 가끔 신나게 온몸이 짜릿 때 Feel the same 이 밤을 세워 멈추지 마 이 순간은 잠깐 도시의 불빛이 춤을
오늘은 제가 들릴 곳이 있어서 집으로 바로 오지는 않았는데요. 그래도 집하고 크게 차이가 나지 않는 거리입니다. 아까 말씀드렸던 대로 키로수도 27km가 나왔네요. 시간도 27분 나왔고 연비가 9.3 나왔습니다. 지금 밖에 기온이 6도, 7도 이렇게 쌀쌀하다고 느끼는 기온인데 두 자릿수 연비가 나오지는 않았네요. 역시 온도가 한 15도 이상 올라가면 두 자릿수 온도로 올라갑니다. 그래서 지금 시간은 9시 30분입니다. 시청해 주셔서 감사합니다.